12 টাকা বুলে কেজি আন্দু বান্দু। দেখো যাই, সুরুত্তালার বেটা মাঝে। তো যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। ও ভাই সাহেব, মাছ আপনার কেমন বিকছে? মাছ আর মাছ, বিকছে। না, আপনার মাছ কেমন বিকছে? আপনার কেমন ব্যবসা চলের? মাছ কিনতে না। আপনার তো মাছ কি, মাছর ব্যবসা আছে, কেন কইলে কিতা শরম নি? ভাই সাহেব, মাছ কেমন চলের জিগান যাই। অন্ত ভাই সাহেব, নিছইন নি আপনে মাছ, আউরি মাছ? ও। তাইন মাছ দেশি না তা ফার্মর মাছ? তাইন দেশি বেচইন নি? ও, তে তো ভালা। যাই হোক, ভাই সাহেবে দেশি মাছ বেচইন। ভাই সাহেব দেশি মাছর কারবারি। বড়ি দি মারইন, আইনা ওরা বেচিলাইন। 3 দিন 4 দিনর মাছ এগুলো কয়। এই, কিতা বে? প্লাস্টিক লাগাইল। কিতা খবর, চলের নি? মাছ সস্তা না কিরা আজকে? আজকে কিরা? কেনে আজকে নতুন মাছ দেখি? ওই দেখি তো, মাছ তো কাস্টমার বেশি। কাস্টমার বেশি। চাহিদা বেশি। কয়েক হাজার কাস্টমার অইবা নে, 15-16 হাজার। 18-19 হাজার ইতা অইবো, ইতা। ইতা স্বাভাবিক। ইতা ডেইলি যায় নি? তে তো মাছর দাম অইবো বা। ভাই, মানে যানজটর এটা মাত মাতা যায় না। যানজটর মাত মাতা যায় না নি মানে? কুনানো? সকালে 2-3 ঘন্টা যানজট। অখন কিতা করবা? এনে মাছর আড়ত তো, অখন তো গাড়ি রাখতো। ও গেলা চেঞ্জে থাকে, ই গেলা গাড়ি থাকি যায়। যাতে বাজারআলা কিছু একটা জনি চাপ। উদ্যোগ নিবা না? লেবার, তারা কইলে আমরা পারবো। না, ঠিক আছে। কিছু খেয়াল করি রাখার দরকার, কারণ যেহেতু এটা হাইওয়ে রোড। হয়। না, না, আত ফুরাই লইবো গিয়া, লঙ্গি ছুটি দিব শালো। হয়। যাই হোক, কি কিছু কমিস? যাই হোক, প্রিয় দর্শক, আপনারা দেখেন, আমরা সরাসরি আপনাদেরকে ঐতিহ্যবাহী মাতাবপুর মাছ বাজার, যেখান থেকে প্রতিদিন কয়েক হাজার ব্যবসায়ীদের সমাগম ঘটে এবং সিলেটের সকল লোকাল বাজারে এই মাছগুলো যায়। আমরা সরাসরি সেটা আপনাদের কাছে উপস্থাপন করছি। আশা করছি আপনাদের ভালো লাগবে। এই মিলন মেলায় এটা প্রতিদিন সকালে এখানে মানুষ আসেন, মিলন মেলায় পরিণত হয়ে যায় এই এলাকাটি, কারণ সবাই কিন্তু সবার পরিচিত এবং সব সময় এখান থেকে মাছ বাংলাদেশের বিভিন্ন জায়গায় যায় এবং বাংলাদেশের বিভিন্ন জায়গা থেকেও আসে। আবার সিলেটের বিভাগে এরারে দেখাশোনা, দেখাশোনা করা, করার পরে সব সময় ইয়া খেয়াল রাখা লাগে। তো এরা ব্যবসা চলে নি ঠিক মতো, ঠিক সব ঠিকঠাক হলে এর লাগি আওয়া লাগে। মানে এরা সব সময় ব্যবসা কররা নি বা মাইরধর করইন নি, ওটা খেয়াল রাখা লাগে নি? খেয়াল রাখা লাগে। মাইরধর লাগলে কিতা করো তুমি? মাইরধর লাগলে সমাধান করে? আমি এর সমাধান। সমাধান দেও। সবে আমারে মানয়, আমিও তারারে চাই না, এদিকে দিয়ে আরো দিন মাইর লাগে। না, তুমি তো, তুমি কিতা? আমারে মানয়, আমি এমপি হিসাবে, এমপি করিছি। এমপি হিসাবে, তুমি মুরব্বি মুখ। তাইন এমপি না নি? এমপি হয়, মতো বললে ওরা খান্দা, হ্যাঁ? কও না, তাইন কিতা, কিতা বা তাইন? ইজনে যেখান বুঝাইতে চাই রে, আমি এখানো কই। কেনে আস্তা বিশ্বনাথর মানষে চিনইন এমপি নামে। আর ইজনে, ওজনে মাইর করলে 40 বই না, মানে মুরব্বি হিসাবে বল। ইজনে এ, মুখতার ভাই! ইখান জানি না, আমার ইজনে এ, মুখতার ভাই! বুঝছি, বুঝছি তো। তো এমনে তুমি এমপি? এমপি হিসাবে ডেইলি আও নি ন? ডেইলি আই না, এমনে তারার দরকার লাগে। আর ডেইলি আই না কেন, তো আমার কিছু ধান কাটা। ধান কাটার সময় এখন। এখন ডেইলি না আইলে তোমার এই প্রজা অকল ভাই, তুমি যদি এমপি অইয়া থাকো, এরা যে মাইরধর করিয়া মরবো, তে ই দায় কে নিবো? তে তুমি কিতা এমপি অইলে? হ্যাঁ? ইটা তারা মাইর করবারে দেয় না। আমি কই, তোরা মাইর করলে, মাইর করবার আগে আমার গেছ তো মানুষ যোগাযোগ করিয়া তোরা গেছ। যে মাইর করতে অইলে মানি তারাও আমারে সম্মান দেয়। তুমি আমার দেখা লাগতো না, তুমি ওবা চাও তো, আমি তোমার, না, তুমি ও ক্যামেরা বা চাই, ও চাই না। তারা আমারেও সম্মান দেয়। তারা মাইর করতে অইলে আগে আমারে ফোন করিয়া কয়, তো অমুকে বা ওখানে আমরা লগে মাইর করতে। আমি কই, আমি আইতে, আইলে তোরার ইটা সমাধান করবো। বাদে মাইর করাও লাগে, তোরা করবায়, মাইর না করলেও তোরা করবায়, কিন্তু আমার, আমি আইতে, আইয়া বাদে সমাধান করবায়। সমাধান। তো সমাধান করো নি, রাওয়া মানো নি তোমরা তাইনরে? তাইন কিতা ই এলাকার? নেতা। নেতা। বিএনপি নেতা। তাইন নু কইন নেতা, তুমি কও এমপি। নেতা কোনে সমান নি? পার্টনার। আর যারা মনে করো কর্মী অইলো গিয়া অন্যরকম আছে না নি, ও এলাকার কর্মী, মানে বিএনপির বড় মাথা। ওই জন্য দেখুন কর্মী। কিতা রাখইন? কর্মী। কর্মী অকল। আর তুমি? বাটপার। আর তুমি এমপি? বিএনপির কর্মী। যুবক দল, ছাত্র দল, শ্রমিক দল, কৃষক দল। ইতা কইলা কি জাতীয় একটা দায়িত্ব আছে। তো আপনার বাজারো মাছর আমদানি কেমন অর? মাছর আমদানি একটু মোটামুটি ভালা। ভালা আছে নি? বেচাকিনি কেমন অর? ইতার দাম আছে। হ্যাঁ? দাম আছে, মাছ বুঝি বুলি দাম। মাছ বুঝি। তুমি দল কোনটা সাপোর্ট করো? কিতা বে? দল? আমি আরেকটা কথা কিছু কইতাম চাই। মাছ দে, আছে নি ভালা মাছ? আছে বাজারো ভরা। আমি আরেকটা কথা কইতাম চাইয়া, মানে, খেলার বিষয় নিয়া। আমি যে সময় সৌদি আরবে আর আর্জেন্টিনা খেলা অয়, আমার বাসাত আমি দেখিয়ার, মানে, খেলা দেখিয়ার। মানে বাসাত বইয়া? আমার বাসাত। ড্রয়িং রুমো নি না? না, ইটা শেষ। ও ঠিক আছে, ইটা মানে এক্সট্রা একটা রুম আছে, মানে ড্রয়িং রুম। ও যেনে যেরা মুরব্বি হিসাবে যাইবা, দেখা তো মানে ও মানে, তো ওইখানে তোমার বউ লইয়া বও নি না আলাদা? ইটা অইলো কি, মানে, বারা মানুষ গেলে তারা বইতো, তারার আলাদা। তোমার বউ আছে নি? আমার বউ নাই। গেছে গি নি ফালাইয়া? ফালাই গেছে। বিয়া করছি না? বিয়া করছি। ও আচ্ছা, আচ্ছা। করো না কেনে? করি না কেনে? ওই দিন করি না। ফাউরির লাইন ইটা। না, বুঝছি না। ইল্লাস আলী বারোই আলী। তো বিয়া করবা? ও। ইল্লাস আলী বারোই আলী বিয়া করবো মানে। আর যদি বারোই না? খালেদা জিয়ার বাঙ্গারিঙ্গার হেলিকপ্টার। ও আচ্ছা। আর যদি বেটা বারোই না তো? এখন দেশে বিদেশে যারা মাছ ব্যবসায়ী আছইন, যারা মাছ টাছ খাইন, তারার উদ্দেশ্যে কিতা বক্তব্য আপনার ই বাজার লইয়া? তারার উদ্দেশ্যে তো কইতাম কিতা, কইয়াও পারি না, আর কাম নাই কইবার ইটা উদ্দেশ্য। তারা যে কষ্টর মাঝে পড়ছে, মনে করো আতর মাঝে চাতানি দেয়, ও চাতানি করি দিছে বর্তমান সরকারের মানে সুযোগ সুবিধা। আতর মাঝে যে চাতানি দেয়, ও চাতানি। আতর মাঝে দিলে চাতান, ও পার্টি অই গেছে আমরা সরকার। মানে তারার কোনো ব্যবসা বাণিজ্য করবার, মানে কোনো সুযোগ সুবিধা করবার। তখন তুমি কোনটা করো তারারে? আমার করার তো, আমার যতক্ষণ করার তো করো। তারারে বরাদ্দ তো টেকা পয়সা দেও নি এরারে, মাঝে মাঝে ব্যবসায়ী যারা এরারে? মাঝে মাঝে ইটা মনে করো যেগুন পারেন না ব্যবসা করলে। সবরে দেও না? তোমারে কেউ দেয় নি টেকা উকা? আমারে দেয় না, আমারে আল্লাহ। উপরে থাকি আয়। ও তো উপরে থাকি আল্লাহ। না, ওরা শুনলাম, ওনা, এই, তুমি কইলে তো বেটা 10 টেকা, 10 টেকা লই নন থাকি। তুমি কইছিলে না রে আগে? বেটা 10 টেকা বিক্রি অইল। না, না, 10 টেকা করি লইন কইলে তোমরা, তোমরা কইলা 10 টেকা, 10 টেকা। 10 টেকা, 10 টেকা কে লয়, ফকিরে লাইভ লয়। চলের বে, হর বে। আমি তো ফকির না। না। তুমি কিতা? আমি তো একজন এমপি, আমার দায়িত্ব অইলো কি জনগণর সেবা করা। ও কুছ আমি ও করলি গেছে 10 টেকা, 20 টেকা লইতে আমার মান সম্মান নাই। রাইট। এখানে মান সম্মান হয়। পানির সময় এক বক্তব্য দিছিলাম না। ওই, ওই। আপনে তো হুনলা না নি? ওই। ও তো লন্ডন থাকি এক বেটে টেকা পয়সা দিল, সাহায্য করছে। করছো? যতটুকু পারছি করছি। মাশাআল্লাহ, মাশাআল্লাহ। ইনো কেউরে দিছো নি? ইনো আছে নি? ইটা তো অইলো আমি যেরার ও বন্যায় ঘর দুয়ার নিছে গিয়া এরা লাগছে। আজকে তোমার কিতা ব্রাজিল না আর্জেন্টিনা? আমি ও কইলে এখান কথা, আমি ওখান কইতাম পারি। আমরা ব্রাজিলও নাই, আর্জেন্টিনাও নাই। আমরা অইলো মুসলমান ভাই ভাই হিসাব। আমরা মুসলমান হিসাবে আমরা সৌদি আরব। তুমি তো বেটা আর্জেন্টিনা আছলায়। ইখান কইছি, ইখান ভুলে কইছি। হ্যাঁ? ভুলে কইছি। আগে ভুলে কইছো নি? ভুলে কইছি। এখন আমি ওই জন্য অকলর মুখে তো ব্রাজিল না, আমি ব্রাজিল। আর মোর ইখান মাথার মাঝে আইছে। মুসলমান এক রাষ্ট্র। মাথার সমস্যা। আমার ভুল অইছে, আমারে মাফ করি দেও। এমপিরে ইলা কথা কইও না লাইভো। মাথার সমস্যা অইবো নানি। ও, আস্তা বিশ্বনাথ থানার দায়িত্ব আমি করি দিছি। তে মানষে আমার লগে চিল্লাচিল্লি, মাথা দিয়ে। ও, সারা বিশ্বনাথ থানার দায়িত্ব নি? ও, বালাগঞ্জ কে দেখে দে? বালাগঞ্জ আর মানে বালাগঞ্জ, উসমাননগর, ইটা। ইটা হিসেবে দেখে। না, না, তাইন এমপি তো খাঁটি মানুষ, খাঁটি এমপি, মাটিও মানুষের নেতা। আমি বিদ্যার না কেনে, দেখি একজন গরিব মানষে পারে না, খালি পায়ে আটছে সকালে। তো আমি কই, আমার ভিতর জুতাখান নেই। দিলাইছো নি? মানে মুরব্বি বেটা। ও, আমার ভুল অইছে, আমারে মাফ করি দেও। তুমি ব্রাজিল যাবো বলছো। আর সব তারপরে ব্রাজিল আর আর্জেন্টিনা করছে না। ইটা অইলো কি, আমরা ইহুদি, আমরা মুসলমান ভাই, মুসলমান হিসাবে আমরা সৌদি আরবটা করছি। আরো জিতক, তবে আমরা একটা ইনশাআল্লাহ, ইনশাআল্লাহ। আর একটা কথা আমি কইতাম চাইয়ার। আর একটা কথা কইতাম চাইয়ার। দেখছো নি, খাফনায় দিনে পাও কাটে মারে। ও, আর্জেন্টিনারে ও খাপ নাই পাও কাটিয়া। সৌদি আরবে আমি যে সময় খেলা দেখি বাসায় বইয়া সব এখন 6টা 8টা খাইবো, কিন্তু আমি কইছি না, আমার হারলেও আছে, জিতলেও আছে, সব তারপরে আমার মুসলমান হিসাবে আমার ইচ্ছা। তোমার বাসাত বইয়া যে সময় দেখছিলায়, হ্যাঁ। এই সময় আর আছলা নি জনগণ তোমার? জনগণ আস্তা করবো। তোমার করবো। তোমার টেলিভিশন ইটা কি জাত? পুরানা টেলিভিশন নি? আগরটা না নয়াটা? ইটা আগর। আগর নি? আগর, ও পয়লা দেশে বাড়ি। সাদা কালো নি, সাদা কালো? সাদা কালো নি? তে এমপির বাড়িত সাদা কালো নি? আমার স্মৃতি হিসাবে রাখছি। ও চাইলে আমি দেখতে পারি অন্য এই যে সাদা কালো টিভি আগে অক্কল বেটায় দেখতো। ও স্মৃতি হিসাবে। এ হে, এমপি মারিও না, এমপি মারিও না বা। লাইভ চলের, লাইভ চলের, এমপি নষ্ট করলে। এই, এই এমপি মারিলিছে, এমপি মারি। হ্যাঁ। এমপির বক্তব্য, গুরুত্বপূর্ণ বক্তব্য চলের। ও ওই লাগি 1 নম্বর বাজারর। কিতা? ব্যবসায়ী। তে তাইন তো তোমার উপরে গাড়ি তুলিলা, তুমি একটু ওই আগে কইলা, তুমি ইটা দেখাশোনা করো। হ্যাঁ? খেয়াল করছইন না? হ্যাঁ? ও ভাই, কিতা অইছে ভাই রে? ও ভাই, ও ভাইসাব, কিতা অইছে? ও এমপি গেছইন, এমপি গেছইন, এমপি গেছইন। ও এমপি গেছইন, ও দেখো এমপি কিলা খেদমত কররা, ও চাও। দেখছো, দেখছো, বাস্তব প্রমাণ দেখছো এমপি। ও দেখো না নি কিতা কাম করে। জনদরদি, জনদরদি। হৃদয় স্পন্দন। ঠিক আছে, বাবা। এমপি তুলি লাও। এমপি তুলিয়া দেও। ও ভাই, ইলা কইও না, সুন্দর করি কওতে এমপি রে। ও এমপি সাব। তুমি কও, হো, আলা লাগু তুলি, তা কিতা কও রে বা? দূর হ, ইজ্জত মারিলি ভাই, এমপি সাব। এমপি, ও বিশ্বনাথ থানার এমপি। এমপি সাবে যে কাম কররা, দেখো জনগণে কিলা দেখরা, ইতা মানুষ অবাক। এমপি সাব কামো লাগি গেছইন। ওই, ইয়া, আমার খাওলাইয়া তুললে এমপি সাব। ও, ও, আচ্ছা, খাওলাইয়া তুলি ফালাই দিলাম। হরো, হরো, ওটা তুলো, তুলো, মাতিও না। আস্তা দেবো নাই। তো যাই হোক, দর্শক, আসলে একটু মজা করলাম আপনাদের জন্য। আসলে অনেক ধরনের মানুষ আছেন, সরল সহজ একজন মানুষ অনেক কথা বলেছেন, অনেক ভালো লেগেছে। এখন আসলে দেশীয় মাছ আছে, দেশীয় মাছের যে অবস্থা আছে, সেটাই কিন্তু আমরা আপনাদের কাছে উপস্থাপন করছি সরাসরি। আর সিলেটের ম্যাগাজিন টিভি থেকে আপনারা চাইলে এখানে আসতে পারেন, দেশীয় মাছ নিতে পারেন। এই যে অনেক মাছগুলো যাচ্ছে লোকাল বাজারগুলোতে, একদম সবাই মিলে কিন্তু এই মাছগুলো নিচ্ছেন। এবং এই বৃহত্তর সিলেট বিভাগের যতগুলো হাওর আছে, সব হাওরের মাছ কিন্তু এখানে আসে। আমরা সেটাই আপনাদের কাছে উপস্থাপন করলাম। এই যে ভাই, কিতা খবর? ভালা আছো নি? জি, আলহামদুলিল্লাহ। ইটা কোন জায়গার মাছ? সুনামগঞ্জি। সিলেটের প্রত্যেকটি হাওরের মাছ কিন্তু এখানে আসে। আমরা এটাই বলে দিলাম আপনাদেরকে, আপনারা চাইলে এখানে এসে মাছ নিতে পারেন। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। আজকের মাছগুলো আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, দেশীয় মাছ, হাওর অঞ্চলের মাছ, এবং সারাদিনই কিন্তু আসতে থাকবে। ভাই সাহেব, মাছ আজকে অস্তা না গিরাব? না, না, গিরাব, গিরাব। মাছ কম না কিতা? বালা দামে বিকের, বালা দামে। বালা দামে বিকের, মাল গিরাব। আজকে মাছ কম না বেশি বা? বেশি, দামও বেশি। এই যে দেখেন দেশীয় মাছ, প্রচুর মাছ, অনেক ভালো ভালো মাছ আছে। কেউ কয় গিরাব, কেউ কয় অস্তা। লাগাইলে। তো যাই হোক, আপনারা দেখেন প্রচুর ব্যবসায়ীরা আছেন এবং বিভিন্ন বিভাগ থেকে মাছ আসতেছে। আমরা সেটা আমরা আপনাদের কাছে উপস্থাপন করছি। অনেক সুন্দর সুন্দর মাছ আমরা আপনাদের কাছে। মাছর খবর কিতা আজকে? ভালা আছে জানি। ও এমপি কইরা লঙ্গি ছাড়তা বা। তোমার দিকে সবে ছিল। আমার কিছু মাদাপুরা মেম্বার মাছ আছে নি? যাই হোক, এই যে দেখেন আপনারা প্রচুর মাছ, আপনারা দেখেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। তো যাই হোক দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সরাসরি আপনাদের সাথে আছি ইনশাআল্লাহ। যারা আছেন আমাদের সাথে থাকবেন এবং উপভোগ করবেন আমাদের আজকের সরাসরি লাইভ। এখানে প্রতিদিনই কিন্তু হাজার হাজার ব্যবসায়ীরা আসেন এবং এখান থেকে মাছ নিয়ে প্রত্যেক লোকাল বাজারে যাচ্ছেন। আপনারাও চাইলে আসবেন, আমরা সেটাই কিন্তু আপনাদের কাছে প্রত্যাশা করছি। সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আমাদের আজকের লাইভ, সিলেটের ঐতিহ্যবাহী মাছ বাজার, মাছ বাজার থেকে কী পরিমাণ ব্যবসায়ীরা আছেন আপনারা দেখেন, না দেখলে এটা বিশ্বাস করবেন না। তাই এখানে শুটকির আড়তও আছে, মাছ বাজার রয়েছে। প্রতিদিন দেশি তরতাজা মাছ খেতে হলে আপনি সিলেটের যে কোনো জায়গা থেকে আসতে পারেন হাওর অঞ্চলের মাছগুলো খাবার জন্য সিলেটের ঐতিহ্যবাহী মাতাবপুর বিশ্বনাথের মাছ বাজারে। ও মেম্বার সাহেব, এই যে দেখেন, এই যে মাছ আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সরাসরি। যা আছেন সবাই থাকবেন, ভালো থাকবেন, সবাই থাকবেন, সুস্থ থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন এবং উপভোগ করবেন আমাদের আজকের সকল ভিডিও। এটা কত করি বিকের? ও আসসালাম, কত করি? 250 করি বিকের। যাই হোক, এগুলো হচ্ছে চেলা মাছ, 250 টাকা কেজি। প্রচুর সুন্দর সুন্দর মাছ আছে, আমরা সেটাই কিন্তু আপনাদের কাছে উপস্থাপন করলাম সরাসরি। আইরাম, আইরাম। যাই হোক, এখানে, ও ভাই, এগুলো কত? এগুলো কত? এগুলো কত? 800 টাকা। হয়, দিলাও। তুলো। এক জোড়া হইছে। মারো এরে মারো। কথা ঠিক আছে। হ্যাঁ। যাই হোক, এখানে মাছ আছে কটা? পাঁচটা নেই? পাঁচটা। এই যে বাম্পার। এই যে বাম্পার। এই যে চলছে। এটা কোন জায়গার মাছ? এটা হলো কি সুরমা নদীর মাছ। সুরমা নদীর পাড়ে? ও, সুরমা নদীর পাড়ের। আচ্ছা, আচ্ছা, পাঁচটা। হ্যাঁ, পাঁচটা। ঠিক আছে, চলছে মাছ। কত? সরকারি টাকা কত? সরকারি টাকা হইলো যে 1700 টাকা। 1700 টাকা নেই? হ্যাঁ। আর কম কইলাও। কম একবারে 1200 নিতে পারবা। না, না, 700। না। 800। জি না। 800, 850, 800, 850, 900। 860, 900। এই দেখো, 910। 920, হ্যাঁ। 920, 920, 50, 950। যাই হোক দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন থেকে সরাসরি ঐতিহ্যবাহী মাছ বাজার। আপনারা যারা দেখছেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সরাসরি। আসলে দেখানোটা বিষয় না, বিষয়টা হচ্ছে অনেক ব্যবসায়ীরা আছেন এখানে, তাদেরকে দেখানো। আমরা শেষ করে নেব। এখানে এই ওয়ার্ডের মেম্বার আছেন, আমরা মেম্বারের সাথে একটু কথা বলে শেষ করব। মেম্বার সাহেব, যোগিতা, মাছর এখন আমদানি কি অবস্থা? মাছর এখন প্রচুর আমদানি। আমদানি, মাছ সস্তা না কিরকম এখন? না, মাছ সস্তা আছে। সস্তা আছে নি এখন? হয়, মাছ খুব সস্তা আছে। হয়, এখন মাছ কোন কোন জায়গার মাছ এখানে হয় আপনার এখানে? এখানে সুনামগঞ্জ, দিরাই, শাল্লা, ছাতক, সুনামগঞ্জ আমার সাইডে সব মাছ হয়। ও না, না নি? তো প্রতিদিনই কিতা লোকাল কাস্টমার আনতে পারে নি? লোকাল কাস্টমারে সবাই নেয় ইয়া। সবাই নেয়, না নি? কোনো অসুবিধা নাই, সবাই নিতে পারে। যাই হোক, তিনি সরাসরি কিনা যায় মাছ। হ্যাঁ, তিনি হচ্ছেন জসিম মেম্বার, এই ওয়ার্ডেরই, মাছ বাজারের ওয়ার্ড যেটা রয়েছে। ওনার কাছ থেকে আমরা জানলাম যে এখানে মাছ আপনারা যে কেউ নিতে পারবেন। তো সরাসরি এখান থেকে বাংলাদেশের বিভিন্ন জেলায় মাছ যায় এবং বাংলাদেশের সিলেটের বিভাগ যেটা আছে, বিভাগের প্রত্যেকটি হাওর অঞ্চলের মাছ কিন্তু এখানে থাকে। তো আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করে বিদায় নিচ্ছি। আমি আবির হোসেন সাগর। আবারও কথা হবে, দেখা হবে। এই দৃশ্যটি প্রবাসীদের জন্য, এক জায়গায় যে এত ব্যবসায়ীরা মিলিত হয়েছেন সকালে মাছ নেওয়ার জন্য, সেটাই কিন্তু আমরা আপনাদের কাছে উপস্থাপন করলাম। এবং সকাল 6টা থেকে 6টা পর্যন্ত আপনারা এখানে মাছ পাবেন। আর আপনারা যদি কেউ নিতে চান, তাহলে জসিম মেম্বারের কাছে চলে আসবেন। এখান থেকে আপনারা নিতে পারবেন দেশীয় মাছ, সব ধরনের মাছ আছে এখানে ইনশাল্লাহ। আমরা এখানেই বিদায় নিচ্ছি। আল্লাহ হাফেজ। ভাই, কিতা?